锣鼓声声，麒麟舞动。每到节假日，香港上水古洞村村口的扎座展馆前总是人声鼎沸。记者见到展馆主人茂卓奇时，他正顶着日头为来客介绍扎座技艺。开这个馆到依家大概一年多啦，所以咧累积到依家咧就大概两千零人次啦。点解你仲要摆钱去啲地方做一啲免费嘅嘢咧？冇收入噶喎，我哋。透過佢哋影相啊、口傳啊，或者係擺上啲社交媒體嗰度啊，哦，你去個古董有個扎作館喎，幫手咧就將呢種扎作嘅文化幫手一齊推廣嘅啫。作為目前香港僅存的幾位麒麟扎作技師之一，幾年前茂卓奇自掏腰包在這裡搭建了一間小展示，展出自己和學生的作品，旨在推廣傳統扎作文化。茂卓奇介紹，香港麒麟扎作技藝距今已有約兩百年的歷史。最早从广州佛山一带传入香港，在工艺上延续了扎、铺、写、装的广府传统技巧。首先竹篾我们刨到了差不多的大小，有长度粗幼就放在这些地方。扎作我们拿沙子先就点一点浆糊在一个位置，慢慢就一路转一路扎那条纸，目的就是令到它好像變成一條繩狀咁嘅物體，咁就跟住咧就埋尾啊綁住嗰個結，咁就成事噶啦。其餘每一個位置咧都係咁樣做出嚟嘅。扎咗一個麒麟之後咧，跟住咧就會將一細張一細張嘅沙紙就會搽咗漿糊之後，咁啊一張一張咁咧就由呢啲地方嗰度咧貼出嚟，貼成咗咁嘅外形啊。咁啊等佢曬乾或者風乾之後咧，就會變咗一個好硬嘅。一學啦，咁然後咧，我哋就會喺上面嗰度畫色，揸筆啦，就寫色，寫花紋啊，畫色啊，寫字啊咁。寫完之後咧，就靠啲上咗啲光油之後咧，就幫佢黐翻啲毛，咁就係完成噶啦，叫扎撲寫裝四個工序。竹篾节点越多，砂纸铺得越均匀细密，呈现出的作品就越发精巧和牢固。如果说扎骨架和贴砂纸考验的是制作者的耐心与毅力，那么施彩这一步骤则需要手艺人倾注更多的创意与思考。我自己就边做边想，譬如讲佢主题紫色系紫色嘅，咁紫色有深浅噶嘛，紫色究竟撞咩色咧？紫色可能撞啲黄色啊，撞啲绿色啊，撞啲淺綠啊，撞啲深綠啊，少少橙啊咁，黃啊，咁咪拉得到咯。咁黑色裏邊咧，要拉翻啲白線先至起眼嘅。即係所以做呢啲嘢咧，係永遠冇止境嘅。藝術創作係每一件作品都唔同的。如果佢每一樣嘢都一樣嘅咧，佢已經唔係藝術創作啦，佢已經係生意嘅。茂卓奇十九岁入行，如今已成长为业内首屈一指的卓轮老手。他坦言，扎作技艺耗时费力，易学难精，入不敷出更是家常便饭。但对于家乡经年风俗的钟爱，让他在这一行里一干就是三十年。咁我哋古洞村咧，每一年都会有观音诞啦，做大戏啦，有舞麒麟啦，抢花炮啦咁。呢啲活动咧，我由细到大都认识噶啦，唔使学嘅。再加上我自己本身对于一啲喜慶節日咧就好有興趣，好中意嘅，就係話我對依樣嘢有興趣。我大個咗或者自己得閒啊、公餘啊，或者有能力嘅時候咧，我都自己想去整一個獅子啊，整一個麒麟出嚟。随着时代发展和城市变迁，神诞及各类传统节庆的规模逐年缩小，往日随处可见的纸扎灯笼和花牌也日渐式微，香港本土扎作用品市场渐趋萎缩。在茂卓奇看来，如今年轻人不愿入行，年老者逐渐退休的困境虽在所难免，但他也希望通过自己的方式将这门历史悠久的民间手艺继续传扬保存下去。